بسم الله والصلاة والسلام على رسول الله، أما بعد. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ތިމަން ބައްދަލުކޮށްލީ. މިއަދު ކުރިއަށް މި ގެންދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 118 ވަނަ ޕްރޮގްރާމް. އާދެ، އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ކޮންމެ ހުކުރު ދުވަހެއްގެ މެންދުރު ފަހު 2 ޖަހާއިރު ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އާދެ، މިއަދުވެސް އަޅުގަނޑާ އެއްކޮށް މި ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދިނުމަށްޓަކާ ވަޑައި މި ތިއްބެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ، އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާ. ދެބޭފުޅުން ހާލު ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް. މިހާރު ދެން މިއޮތީ ތައުލީމީ އަހަރެއް ފަށަން ތައްޔާރުވެތޯ؟ ދެން ވަރަށް ގިނަ ކަންކަން މިހާރު ގޭތެރޭގަ ކުރިއަށް އެބަ ދޭ މިކަމާ ގުޅޭ. ތައްޔާރުވުމަށްޓަކާ. ޝިފާގެ ގެޔަށް ކިހިނެއްތޯ ކަންތައް ކުރިއަށް ދަނީ؟ ހަމަ ތި ކަންކަމުގަ ދެން ވަރަށް ބިޒީކޮށް އުޅެނީ. ލިސްޓު ކަންތައް ފޮތް ލިސްޓު ހޯދުމާ ދެން ކުދިންގެ ކަންކަން ކުރުމުގަ ތައްޔާރުވުން އޮތީ. ދެން އަނެއް އެންމެ ފުރިހަމަ ކުރެވޭތޯ. ދެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ﷲ ރަޙްމަތުން އަޅުގަނޑުމެންނަށް އެބަ ކުރެވޭ ދެއްތޯ؟ މިސާލަކަށް އަނެއް އަމަލީ ގޮތުން ބަލާލާއިރުގަ ހާދަ ގިނަ މަސައްކަތެއް އަސްލު ކުރެވެނީ. ދެން އެކަމަކު އޭގެ ނަތީޖާއަކީ ކޮބާތޯ ދެން ހަމަ ސުވާލު މި އުފެދެނީ. ވަރަށް ގިނަ އުފެދޭ ހަމަ ސުވާލެއް ހަމަ އެއީ ހަމަ ޝޭޚް. ތައުލީމީ އާ އަހަރަކަށް ހަމަ މި ފެށިގެންދާއިރު ބެލެނިވެރިން ހަމަ ހޭބޯނާއިރު ހަމަ ވަރަށް ބުރަކޮށް އިނގޭތޯ. ހަމަ މިސާލަކަށް މާލޭގެ މަގުތަކަށް ބަލާލިޔަސް ފެނިގެންދާނެ ޚާއްޞަކޮށް މި ބުކްޝޮޕްތަކާ ޔުނީފޯމް ވިއްކާ ތަންތަނާ މި ހުރިހާ ހިސާބެއްގައި ހަމަ ވަރަށް ބާރު ބޮޑުވާނެ. މަޖީދީ މަގު އަނެއް ހަމަ ފުރި ބާރުވެފަ ހުންނަ. ދޯ ހިނގާލާނެ ތަންކޮޅެއް ނުލިބޭ ހަމަ. ދެން މީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ ހުރިހާ ބެލެނިވެރިންވެސް ބޭނުންވަނީ އެބޭފުޅުންގެ މި ކުދިންނަށް އެންމެ ރަނގަޅުގެން ހޯދަން. އެންމެ ރަނގަޅު ތައުލީމެއް ދޭން. ޔުނީފޯމް ވެސް ހަމަ އެންމެ ރަނގަޅަށް އެންމެ ރީއްޗަށް ފަހާ ތާކަށް އެންމެ ފަސޭހަ ގޮތަކަށް އެކަންވާ. ފޮތް ގަތަސް ވެސް ހަމަ އެންމެ ރަނގަޅު ފޮތް ފަންސުރު ހޯދަދޭން. މި އަނެއް މި ކަންކަމަކީ ގޯސް ކަމެއް ނޫން. އެކަމު އަޅުގަނޑުމެން އެބަ ޖެހޭ މިއަށްވުރެ ފުންކޮށް ވިސްނާލަން އިނގޭތޯ. ހާދަ ބޮޑު ގުރުބާނީއެއް ހަގީގަތުން މި ވަނީ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް އަދި ހިތްހަމައެއް ނުވެސް ޖެހޭނެ އަގުހެޔޮ އެއްޗެއް ގަނެދީގެން ވެސް. އަޅުގަނޑުމެން ކުޑައިރުގަ ބޫޓަށް ބެލި ކަމުގަ އެހާ މިހާ އަނެކަތި ކޮށެއް ނޯވޭ މިކަންކަން. އެއްގޮތަކަސް ނޯވޭ ނޫންތޯ. ދެން ވަކި ބޫޓަކަށް ހަމަ ބޫޓެއް ގަތީމަ ނިމުނީއޭ. މިހާރު ވާގޮތަކީ ހަމަ އެންމެ އަގުބޮޑު ބޫޓު، އެންމެ ޗާލު ބޫޓު ނޫންތޯ ވަކި އެންމެ މޮޅު އެތި މިހާރު ނުވެސް ފުދޭނެ ދެރަ އެއްޗެއް ގަނެގެން މިހާރު. އަދި ކުރިން ބޭނުންކޮށްފަ ހުރި ބޫޓު ދެން އަދި ބޭނުންކުރެވޭ ހާލަތެއް ހުއްޓަސް ހަމަ ހުއްޓަސް ހަމަ އާ ބޫޓެއް ހަމަ ގަންނަން ޖެހޭނެ. ދެން ދަބަސް ވެސް. އެ ދެން އަދި ބައެއްފަހަރު މި ކުދިން އެގޮތަށް މި ޕޭރެންޓްސުން އެގޮތަށް ކަންތައް ކުރާކަން އެނގޭތީ ކުދިން އަދި ބޭނުން ވާނެތާ އަދި ހެޔޮވަރު ވިޔަސް ވެސް ހަމަ އިތުރު ޝިފާ އަޅުގަނޑު މި ފާހަގަކުރީ އެ ނުކުތާއެއް. އަސްލު އަޅުގަނޑު މި ކުރާ ހުރިހާ މަސައްކަތެއްގެ އޭގެ ފަހަތުގަ އަޅުގަނޑު މި ބޭނުންވާ މަޤްޞަދު ހާސިލްވަނީ ކިހާ ވަރަކަށް؟ ކޮބާތޯއޭ އަޅުގަނޑު ދަރިންނަށް މިކުރާ ޚަރަދާ މި ޚިދުމަތުގެ ފަހަތުގަ އަޅުގަނޑުމެން އެދޭ ނަތީޖާއަކީ؟ އެވަރު ބޮޑަށް މި ދަނީ ވަރަށް ބޮޑަށް ދެއްކުންތެރިކަމާ، ވާދަވެރިކަމާ، މިކަހަލަ ކަމެއްގެ ތެރެއަށް ގޮސް. ދެން ޝޭޚް އެހެނެއް ނޫންތޯ ވާނެ. މިހާރު ވާގޮތަކީ އަޅުގަނޑުމެންގެ ދަރިން ވެސް ހަމަ އައިސް ބުނާނެ މިވެނި ކުއްޖެއް ހަމަ ވަރަށް ސަޅި ދަބަހެކޭ ގެންގުޅެނީ. މިވެނި ބްރޭންޑެއްގެ ވާގޮތަކީ އަޅުގަނޑުމެން މަޖުބޫރުވޭ ހަމަ އެ ވައްތަރުގެ ދަބަހެއް ގަންދެން. ދަރިފުޅު އެހެން ބުނީމަ ދެން ކޮންމެ ގޮތެއް ވެސް ބޭނުންވަނީ ދޯ. ދެން އެކަމު ޝޭޚް އެ ފާހަގަކުރީ މިހާރު މި އަޅުގަނޑުމެން މި ތަރުބިޔަތު ދޭ ދިނުމުގަ މިކަންކަން މިގޮތަށް ކަންތައް ކުރީމަ އެކުދިންނަށް ރަނގަޅު ތަރުބިޔަތެއް ބާއޭ މި ދެވެނީ އަސްލު. އެ ސުވާލު އެހެންނު ޝޭޚް. މިސާލަކަށް މި ހަރަދު ބަރަދު ކުރުމުގަ ބަލާލަން ޖެހޭ ކަންކަން ވެސް ހުންނާނެ ކަމާ، އެވެސް ހަމަ ތަރުބިޔަތު ތެރޭ ހިމެނޭ ކަމެއް ނޫންތޯ؟ އަދި ހަމަ އެއާއެކު ބަލަމާ ހިނގާ ދަރިފުޅު ހަމަ ރޯލާއިރަށް އޭނާޔަށް ހަމަ އޭނަ ބޭނުންހާ އެއްޗެއް ގަންދިނުން. އިނގޭތޯ؟ ނުވަތަ އޭނަ ބޭނުންހާ ކަމެއް ވާނެ. މި ވަރަށް ނުބައި މެސެޖެއް ނޫންތޯ މިދެނީ؟ ދިރިއުޅުމުގަ ކާކަށްތޯ އޭނަ ބޭނުންހާ ކަމެއް ބޭނުންހާ ގޮތަކަށް ވާނެ؟ ބޭނުންހާ އެއްޗެއް ލިބޭނެ. އަދި މިސާލަކަށް ތައުލީމީ ހަޔާތް ނިމިގެން ދެން އޭނަ މުޖްތަމަޢަށް ނުކުންނައިރުގަ އޭނަ ހަމަ ކަމެއް ކަމުނުދާއިރަށް އެކަމެއް ދޫކޮށްލާ އެހެން ކަމަކަށް ދާން އޭނައަކަށް ނުލިބޭ އެއްކަލަ. އޭނައަކަށް ނެތް އެ ތަމްރީނު ތަރުބިޔަތެއް ލިބިފަ. ތިމަންނަ އަދި ބޭނުންނުވާ ކަމެއްގަ ވެސް ތިމަންނަ ކެތްތެރިވެގެން ދެމިހުންނަން ޖެހޭ ކަމެއް. ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް އެބަ ލިބޭ. އިނގޭތޯ؟ ހަމައެކަނި މި ދަރިއަކު ސްކޫލަށް ދާން ތައްޔާރުކޮށްދިނުމަކީ އެންމެ ރަނގަޅަށް ޔުނީފޯމް ފަހާދީ، އިސްތިރިކޮށްދީ، އޭނަ ފެންވަރުވަދިނުން ނުވަތަ އޭނަ ކާންދިނުން އެކަންޏެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑުމެން ތެރޭ ބައެއް ސިޔާސީ ކެމްޕޭން ތެރޭގަ އަޑުއިވިގެން ދިޔަ ދެއްތޯ ކޮންމެ ކުއްޖަކަށް ކިރުތައްޓަކާ ދޮންކެޔޮ ވަކަކަށް. އަނެއް އެކަން ވެސް ގޯހެކޭ ނޫން މި ދަންނަވަނީ. އިނގޭތޯ؟ ރަނގަޅު ހަމަ ހަކަތަ ލިބޭ، ރަނގަޅު ކާބޯތަކެއް ދޭން ވޭކަން އެ ކުއްޖާޔަށް ދޭންޖެހޭ ތަރުބަވީ ފިލާވަޅު ކޮބާ ހެއްޔޭ؟ އެއީ އަޅުގަނޑުގެ ސުވާލަކީ. ކޮންމެ ގޮތެއް އަޅުގަނޑުމެންނަށް އަޅުމެންގެ ދަރިންނަށް ދެވޭ ތަރުބިޔަތުގެ މައްސަލައެއް ހުންނާތީއެއް ނޫންތޯ؟ ދަރިންގެ ޑިމާންޑުތަކަށް އަޅުގަނޑުމެން ބޯލަމަން މަޖުބޫރު ވަނީ. އަޅުގަނޑުމެންނަކަށް ނޯވޭ ޗޮއިސްއެއް. ޗޮއިސްއެއް ނޯވޭ އަޅުގަނޑުމެންނަކަށް. ކޮންމެސް މައްސަލައެއް އޮތީމަ. ކޮންމެސް މައްސަލައެއް އުޅޭތީ އޭގަ. ދެން އަނެއްކާ ހަމަ އެއްކަލަ މި އަވަށްޓެރިގޭ ކުއްޖާ ނުވަތަ ޖެހިގެން ހުންނަ އެޕާޓްމަންޓުގަ އުޅޭ ކުއްޖާ ނުވަތަ ކުލާހުގަ އުޅޭ ކުއްޖާ ބޭނުންކުރާ އެއްޗަކަށް އެއްޗެއް. މި މިސާލަކަށް ފޮތް ފަންސޫރު ނުވަތަ ބޭނުންކުރަން އެ ތަކެތި. އެ ކުއްޖާ ހާޖަތަކަށް ނޫން މި ހޯދަދެނީ. ބަޔަކާ ވާދަ ޖެހި ޖެހޭނުން ގޮސް މިއުޅެނީ އެއްކަލަ. ދެން ބައެއް ޕޭރެންޓްސުންގެ ކަންތައް ދެން މަދުންނަމަވެސް ތިހެން ހުންނާތީ އަސްލުގަ ތި އެކަހަލަ ކަންކަން ތިހެން ތިވަނީ. ދެން އަސްލު މީގެ ބޮޑަށް ނޭދެވޭ އަސަރު، މީގެ ނޭދެވޭ އަސަރު މި ކުރަނީ އަޅުގަނޑުމެން އެއްކެ ލޯބިން މި ތަރުބިޔަތު ކުރަން ބޭނުންވާ ކުއްޖާ ދެއްތޯ ޝޭޚް. ހަމަ އެ ކުއްޖާ މި އަންނަނީ މި އެތިކްސްގެ މައްސަލަ އެހެންނު. ބިހޭވިއަރގެ މައްސަލައެއް ނޫންތޯ މި އަންނަނީ. މިސާލަކަށް މި ހަމަ ބައެއް ފަހަރު ވެދާނެ މި އެއްކުއްޖަކު އަނެއް ކުއްޖަކާ ދައްކަން ވެސް ހަމަ މަންމަމެން ނޫނީ ބައްޕަމެން ކިބައިން އެކަހަލަ ބިހޭވިއަރ ފެނުނީމަ އެ ކުއްޖާ އެބަ ހަމަ ދައްކަދޭ އެހެން ކުދިންނަށް ވެސް ކްލާސް ތެރޭގަ. އަޅުގަނޑު ބައްޕަ އެކޭ ވަރަށް މޮޅު މީހެކޭ، އެންމެ އަގުބޮޑު އެތި ގަނެދޭނެ، ބުނާއިރަށް ގަނެދޭނެ. އެކަހަލަ ބޫސްޓިން ވެސް އެބަ އޮވޭ މީ. އަދި އަޅުގަނޑު ހަނދާން ވެގެންތޯ މިހާރު އަޅުގަނޑު މަދީނާ ކިޔަވަން ހުރި މަގުމަތީގަ ބޯޅަ ކުޅެން ތިބި ގާތްގަނޑަކަށް 7 އަހަރު، 5 އަހަރު ވަރުގެ ކުދިން. އިނގޭތޯ މާ ބޮޑެތި ކުދިން ވެސް. ވަރަށް އަގުބޮޑު ކާރެއް ފަހަތުގަ އޮތީ. އެކުދިން ހަމަ ބޯޅަ ކުޅެމުން ދިޔަ. ދެން އެހެން ދިޔަ މީހަކު ބުނި، ކުދިންނޭ ތި ބޯޅައިން ޖެހި ކާރު ބިއްލޫރި ގަނޑު ތަޅައިގެން ގޮސްދާނެ. ބުނި އެކަ ކުދިން ބުނީ ކީކޭ މި ދައްކަން ވަރަށް ތުއްތު ކުދިން އަޅުގަނޑު މީތި އަދި ހަނދާން ހުންނަނީސް. އެކުދިން ބުނި ތިމަން ބައްޕަ ހަދާދޭން ބުނި ތަޅައިގެން ގޮސް ބިއްލޫރި ގަނޑު. މީ އެކުދިންގެ މުޅި ވިސްނުން. މީހެއްގެ އަގުބޮޑު މުދަލަކަށް ގެއްލުން ވެދާނެތީ ކަންބޮޑުވެސް. ބައްޕަ ހަދާދޭނެ. ދެން ކޮންމެ ގޮތެއް އެކި އާއިލާތަކުގެ މާލީ ހާލަތު ހަމަ އެކި ފެންވަރުގަ ތާ ހުންނާނެ، އެކި ލެވެލްގަ ތާ ހުންނާނެ. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަމަ އެއްކަލަ އެންމެ މުއްސަނދި މީހުން ގެ ދަރިންނަށް ގަންދޭ އެއްޗެއް ހަމަ ގަންދޭން އެބަ ޖެހޭ. ތަނަކުން ލޯނެއް ނަގާގެން ވެސް، ނުވަތަ ވަކި ދަރަންޏެއް ލާރި ނަގާގެން ވެސް. އެ ގުރުބާނީ އަޅުގަނޑު އެބަ ވަމޭ އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑު އަބަދުވެސް މި ތަކުރާރުކޮށް މި ދަންނަވަނީ ނަތީޖާއަކީ ކޮބާތޯ އޭގެ. އާޚިރު ނަތީޖާއަކީ ކޮބާތޯ؟ ނޫނީ ކުއްޖާ އެހާވަރަށް ކިޔަވާތޯ، ކިޔެވުމުގެ އެފޯޓެއް ލާތޯ، ނޫނީ ކުއްޖާއަށް އޭގެން ދެވެނީ ކޮންކަހަލަ މެސެޖެއްތޯ؟ އެހެންނު؟ ޝިފާއު، ކުދިންގެ ކިޔެވުމުގެ އިތުރުން ދެން ކިޔަވާ ކުދިން މާޝާﷲ މިއަދު ހަމަ އެބައުޅޭ. އެހެންނަމަވެސް ވަކި ކިޔެވުން ހެއްޔޭ ހަމައެކަނި އަޅުގަނޑުމެންނަށް މިއަދު ނީޑުވެފަ އޮތީ؟ އަޚުލާގު ބައި ކޮބާތޯ؟ އަޅުމެންގެ ކުދިންގެ ދަރިވަރުންގެ އަޚުލާގީ ފެންވަރު ކޮބާތޯ މިއަދު؟ މިހާ ބޮޑު ގުރުބާނީއެއް ވެގެން ގްރޭޑް 10ކާ ހިސާބަށް ނިމި 11، 12 ނިމޭއިރު އަޅުމެންގެ ދަރިން ތިބީ އަޅުމެން އެދެވޭ، އަޅުމެން ލޯބިވާ ނުވަތަ އަޅުމެން ރުހޭ އަޚުލާގުގަތޯ؟ ނޫން. ޖަވާބަކީ ނޫން. މި ހުރިހާ މަސައްކަތެއްގެ ނަތީޖާ ދެއްތޯ؟ އެ ފެނިގެން މިދަނީ ޒުވާނުންގެ އަޚުލާގު. އަޅުމެން މުޅި މުޖްތަމަޢުގެ އެކި ފޯރަމްތަކުގަ މިއަދު ދެކޭ ވާހަކައެއް. މުޖްތަމަޢުގެ އިޖްތިމާޢީ ފޭރާން ނެތިގެންދާ ވާހަކަ. އިނގޭތޯ؟ މަގުމަތީގަ މިސާލަކަށް ބާރަށް ދުއްވާ ސައިކަލް. އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ އެކްސްޕީރިއެންސް މި ދަންނަވާލަނީ. އިނގޭތޯ؟ މީގެ ހަމަ މިދިޔަ ހަފްތާ ތެރޭގަ ބްރިޖު މަތިން ހަމަ ބްރިޖުން ހަމަ ފައިބާ ހައިވޭއަށް އެރިތަނަށް ވަރަށް ބާރަށް ދިޔަ ދެ ސައިކަލް. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހަމަ ދިޔަ ސްޕީޑުގަ ދިޔަ އޭގެ އެ މަގުގެ އަނެއް ކޮޅުގަ ހަމަ އެ ދެ މީހުން ވެއްޓި ޖެހިގެން ހަމަ ވެއްޓި މި އޮތީ. އިނގޭތޯ؟ މީ ހަމަ އަޅުގަނޑުމެންގެ ޒުވާނުން. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ވާޖިބު ކޮބާ އެކުދިން ރަނގަޅު ކުރާނީ ކިހިނެއްތޯ؟ މީހަކަށް ދާދި މިދާކަށް ދުވަހު މި ނިމުނީ ކެމްޕޭން. އިނގޭތޯ؟ މުޅި ކެމްޕޭން ތެރޭ އަޅުގަނޑުމެން ދައްކަމުން ދިޔައީ ރިޝްވަތުގެ ފައިސާ ހިފާ ވާހަކަޔާ، ކޮރަޕްޓް ވާ ވާހަކަޔާ، ދޮގު ވައުދުގެ ވާހަކަ. އެކަންކަމަށް ވެސް ހަމަ ނުކުމެ ތިބި އެއްކަލަ ތައުލީމީ ނިޒާމް ތެރެއިން ނުކުތް ޒުވާނުންނޭ. އިނގޭތޯ؟ މިއަދު އަޅުގަނޑު މި ދައްކަނީ އަޅުގަނޑު މުޖްތަމަޢުގަ ވަރި ގިނަވާ ވާހަކަ. އިނގޭތޯ؟ މި ހުރިހާ ކަމެއް މި އެއްކަލަ އަޅުގަނޑުމެން އިންދި މޭ އޮއްތަކުގެ އެޅި ގަސް، އެ ގަހުގެ މޭވާއެއް. އިނގޭތޯ؟ އެހެން ތައުލީމު ދޭއިރުގަ އަޅުގަނޑުމެން އެ ތައުލީމުގެ މަޤްޞަދަށް އަދި ދެންމެ ތި ފާހަގަކުރި ފަދައިން ހަމައެކަނި ކިޔަވާ ދޭން ވީތޯ، ފިލާވަޅުތަކެއް އެކުދިންގެ ބޮލަށް ވައްދައިދިނުން ނުވަތަ އިމްތިޙާންތަކަށް ތައްޔާރުވާން ވީތޯ، ނުވަތަ ތަރުބިޔަތެއް ސްކޫލަށް ފޮނުވުމުގެ ފަހަތުގަ ކޮބާހޭ އަޅުގަނޑު އެކުދިންނަށް ދޭ ތަރުބިޔަތަކީ؟ މިހާރު އަސްލު މި ކިޔަވައިދިނުމުގެ މި އެޑިއުކޭޝަންގެ މި ދެން ނިޒާމް މި އޮތް ގޮތުން ވެސް މި ބޮޑަށް އެކެ ޕޭރެންޓުގެ މި އިންނަނީ ހޯމްވޯކެއް ދީފިއްޔާމަ އެ އޮންނަ ދުވަހަކަށް ނިންމާލުން. ބައެއް ފަހަރު މި ކުދިން ހެދުމުގެ ބަދަލުގަ ޕޭރެންޓުން ވެސް ހަދާތަން ފެނޭ. ބައެއް ކަހަލަ މި އާޓްގެ މައްސަލަ މި ހަދާ އެއްޗެހީގެ ހަމަ ކުދިން އިންވޯލްވް ނުވެ، ޕޭރެންޓުން އަނެއް ޕޭރެންޓުންނަށް ވާދަކުރާ ގޮތަށް އޭތި އެންމެ ރީތި، މާނައަކީ ކުދިންނަށް އަސްލު ހަގީގަތުގަ ނެހެދޭ ފެންވަރަށް އެބަ ހަދާދާ ޕޭރެންޓުން މެދު. އެހެންމަ ކުއްޖާއަށް އޭގެން ހާސިލުވާ އެއްޗެއް ނެތޭ އަސްލުގަ. އެކަހަލަ ގޮތްގޮތަކަށް ކޮންމެ ކަމެއް ވެސް މި އޮންނަނީ އަސްލުގަ. މި އަޅުމެންގެ މިއަދުގެ މައުޟޫޢަކަށް ދެން ހަމަޖެއްސާ މިއޮތީ ތައުލީމީ އާ އަހަރަށް ތައްޔާރުވުން. އެއްތަ މި މައުޟޫޢުގެ ދަށުން ދެން ހަމަ އަހާލާ ހިތްވާ ސުވާލަކީ ތައުލީމު ދިނުމުގެ އަސްލު ހަގީގީ ބޭނުމަކީ ކޮބާބާއޭ؟ އަދި މިހާރު އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީ ހިނދު އިނގޭތޯ؟ އަޅުގަނޑުމެން ދަރިންނަށް ތައުލީމު ދިނަސް، އަޅުގަނޑުމެންނަކީ މުޖްތަމަޢުގަ ވަޒީފާއެއް އަދާ ކުރިޔަސް، އަދި ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެން ތިއްބަސް އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ މަޤްޞަދަކަށް ވާންޖެހޭނެ ﷲ އަށް އަޅުކަން ކުރުން. އެހެން އަޅުގަނޑުމެން ދަރިން ތަރުބިޔަތު ކުރުމުގެ މަޤްޞަދަކަށް ވާންޖެހޭނީ ﷲ ތަޢާލާއަށް ކިޔަމަންތެރިވާ، އިސްލާމް ދީނުގެ ތެރޭގަ ތިބި ދަރިންތަކެއް ބޮޑުކުރުން. މިއަދު އަޅުގަނޑުމެންގެ ދަރިން ސްކޫލުން ނިމިގެން ދާ އުމުރުގެ ގިނަ ކުދިން އެކުދިން ބަލާ މަންޒަރުތަކަށް، ކިޔާ ފޮތްތަކަށް، އެކުދިންނަށް ދޭ ތާލީމްގެ ތެރެއިން އެކުދިން ދީން ގަބޫލު ނުކުރާ ކުދިންނަށް ބަދަލުވެގެން ދޭ އެބަ. އަދި އަޅުގަނޑު ހަމަ ހުރިހާ ބެލެނިވެރިންނަށް ދަންނަވާލަން ބޭނުންވަނީ ކީރިތި ޤުރުއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބެލެނިވެރިންނަށް ވަރަށް ބޮޑު ޒިންމާއެއް އެބަ ހަވާލު ކުރައްވާ. އެ އިލާހު ވަޙީ ކުރަނީ، يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، قوا أنفسكم وأهليكم نارا. ތިޔަބައިމީހުންގެ ނަފްސުތަކާ ތިޔަބައިމީހުންގެ އާއިލާ އަހުލުވެރިން ވެސް ނަރަކައިން ސަލާމަތް ކުރާށޭ. މި އަޅުގަނޑުމެންނަށް ހަވާލު ކުރާ ޒިންމާއެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ނަމާދުކޮށް، އަޅުގަނޑުމެން ދީނަށް އުޅެ، އަދި އަޅުގަނޑުމެންގެ ދަރިންނަކީ ވެސް ނަމާދު ކުރާ، ﷲ އަށް އެއްކައުވަންތަކަން ކުރާ ބަޔަކަށް ހަދަން ޖެހޭ އެބަ. އެހެންވެ އެ ތަރުބިޔަތު އަޅުގަނޑުމެން ދޭން ފަށަން ޖެހޭ އެބަ. މިއަދު އެއްކަލަ އަޅުގަނޑުމެން މާދަމާ ނޫން އަނެއް ދުވަހު ތާލީމީ އަހަރު ފެށިގެން ދާތީވެ ކުދިންނަށް މި ހޯދަދޭ ރީތި ފޮތް ފަންސޫރު، ބޫޓު، ދަބަސް، ޕެންސިލް ކޭސް އަދި އޭގެ ފޮތްތަކުގަ ގަނޑުލައްވާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ބޭނުންވާ އެންމެ ފުރިހަމަ ކުރާ އިރުގަ އަޅުގަނޑުމެން އެ ކުއްޖާއަށް ދޭ ތަރުބިޔަތު، އެ ކުއްޖާއަށް ދޭ އުނގަންނައިދޭ އަޚުލާގު ވެސް އަޅުގަނޑުމެން އެވަރަށް އެފަދައިން ފުރިހަމަ ކުރަން ޖެހޭ އެބަ. ތަރުބިޔަތުގެ ވާހަކަ ދައްކާއިރުގަ ދެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް އިނގޭތޯ. މިއަދު އަޅުމެންގެ ބައެއް ސްކޫލްތަކުގަ އެމީހުން ހަގީގަތުގަ ބޭނުންވަނީ ވަރަށް ރަނގަޅު މާކްސްއެއް ކުދިން ހޯދުން. އިމްތިހާނު، ދެއްތޯ؟ މަތީ އިމްތިހާނު ވާހަކަ މަތީ މާކްސް ހޯދުން. މިދިޔަ އަހަރުގެ އެންމެ ރަނގަޅު މާކްސް ހޯދީ އޯ ލެވެލް ނުވަތަ އޭ ލެވެލް ވާހަކަ މި ސްކޫލުން ހޯދީ. އެ ނަން ބޭނުންވަނީ އިނގޭތޯ. އެކަމު ކުއްޖާ ހިތާމަޔާއެކު ފާހަގަކުރަން ޖެހޭ ކަމަކީ ބައެއް ސްކޫލްތަކުގަ 9ކާ 10ކާ ހިސާބަށް ދިޔާމަކާ ދެން ޤުރުއާނެސް ނޯވޭ. ޤުރުއާން ނޯވޭ. އަޖައިބެއްނު މީ. އެހެން މާއްދާތަކަށް އޯ ލެވެލްއަށް ތައްޔާރުވުމަށްޓަކާ ދެން އެކުދިން ޤުރުއާން ކިޔެވުމާ ކަންކަމަކީ ތަންކޮޅެއް ބުރަވޭ އެބަ ކުދިންނަށް. އެހެންނު؟ އެހެންވީމަ. އެ ހިސާބުން އެ ޤުރުއާން މާއްދާ ޤުރުއާން މާއްދާ އުނިކޮށްލަނީ. އެކަމު މިސާލަކަށް ޝޭޚް ދެން ވަރަށް އެހެން ކަހަލަ މައްސަލައެއްތޯ އަނެއްކާވެސް މީ. މިސާލަކަށް އަޅުގަނޑުމެން ދެން މުސްލިމުންނަށް ވީތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު ދެއްތޯ އޭތި ދުރުކޮށްލާ ފެޔަށްޖައްސާފަ ދުނިޔެވީ ޢިލްމު ހޯދަން މަސައްކަތްކޮށްގެން އޭގަ ބަރަކާތެއް ހާސިލު ވެދާނެ ބާއޭ ހިތަށް އަރާ އަސްލު. ޝިފާ ތި ސުވާލު ކުރުން ބަލަމާ ހިނގާ ސައިންސް ސްޓްރީމް ކިޔަވާ ކުއްޖަކު. ސައިންސްގެ މާއްދާތައް ޖެނެރަލް ސައިންސްގެ ގޮތުގައެއް ނޫން 8 9 10ގަ ކިޔަވަނީ. އިނގޭތޯ؟ ކެމިސްޓްރީ، ބަޔޮލޮޖީ، ފިޒިކްސް ވަކިން ހުންނާނެ. ކޮމާސް ކިޔަވާ، އިނގޭތޯ؟ ބިޒްނަސް ކިޔަވާ ކުއްޖަކު. އެހެންވީމަ އެކައުންޓިންއާ، ބިޒްނަސްއާ، ދެން އަދިވެސް އެހެން އެކޮނޮމިކް މި ހުރިހާ މާއްދާތައް ވަކިވަކިން ކިޔާނެ. އެކަމް އިސްލާމް މާއްދާގެ ތެރޭ ހުންނާނެ ޙަދީޘް ޢިލްމު ވެސް. އިނގޭތޯ؟ ތަފްސީރު ވެސް. ހަމަ ފިޤުހުގެ ބާބު ވެސް. ބައިވަރު ބާބުތައް އޭގެ ހިމެނޭ. އޭގެ ބައިތައް ވަކިކޮށްލާގެން އަޅުގަނޑުމެން ކިޔަވަދޭކަށް ބޭނުން ނޫން. ދެން އަޅުގަނޑުމެން ބަލަމާ ހިނގާ ގްރޭޑް 8 9 10 ގުޅޭ ކުދިން، އެ ކުދިން އެހެން މާއްދާތަކަށް ބަސް ކިޔެވުމަށް ދޭ ވަގުތާ، ޤުރުއާނާ ދެންމެ އަޅުގަނޑުމެން ފާހަގަކުރޭ ދީން އުނގެނެން ދޭ ވަގުތު މަދުވާނެ. އެއާ އަޅާކިޔާލާ އަޅުގަނޑުމެން އެނގޭނެ މިއަދު އެ ކުދިންނަށް މުހިއްމު، އަޅުގަނޑުމެން މުހިއްމުކަން ދެނީ ކޮން ކަމެއްކަން. އެކަމް އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ދަރިން ތަރުބިޔަތު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ދީނުގަ ވަރަށް ބޮޑު ޒިންމާއެއް ވަނީ މައިންބަފައިންގެ ބޮލުގަ އަޅުވާ. އަޅުގަނޑު ދެން ފާހަގަކުރި ފަދައިން ނަރަކައިން މުއްތި ކުރުން. އިނގޭތޯ؟ ހަމައެއާއެކު ލުޤްމާނުލް ޙަކީމް އެކަލޭގެފާނުގެ ދަރިފުޅަށް ދެއްވި ނަޞީޙަތްތައް. އެއީ މައިންބަފައިން އެ އުފުރި ބުރަޔަށް. އިނގޭތޯ؟ މަންމަ އެ މާބަނޑުގަ އެ ދަރިފުޅު އުފުލާ އަދި އެއަށްފަހުގަ ވިހާ، އެ ވިހެއުމުގެ ވޭންވަރު. އެއަށްފަހުގަ ﷲ ތަޢާލާ އަންގަވަނީ އެހެންވީމަ ތިމަން އިލާހަށާ މައިންބަފައިންނަށް ޝުކުރުވެރިވުން. އިނގޭތޯ؟ ﷲ އަށް ޝުކުރުވުމަށްފަހު މައިންބަފައިންނަށް ޝުކުރުވެރިވުން، ދަރިފުޅަށް އެ ޝުކުރުވެރިވުން، އެ ލިބުނު ނިޢުމަތްތައް ހަނދާންކޮށްދިނުން. އަދި އެއަށްފަހުގަ މި އެ ކުއްޖާއަކީ ﷲ އަށް އީމާންވާ ކުއްޖަކަށްވެ، އަދި ނަމާދު ޤާއިމްކުރާ ކުއްޖަކަށްވެ، ﷲ ގެ މިންވަރުފުޅަށް އީމާންވާ ކުއްޖަކަށް ވުމަށް ނަޞޭޙަތްތެރިވުން. މީ އަޅުގަނޑުމެން ދޭންޖެހޭ ތަރުބިޔަތެއް. އަލީ ދެންމެ ތި ފާހަގަކުރި ފަދައިން މަތީ މާކްސްއެއް ހޯދުމަށްޓަކާ ފިލާވަޅު ދަސްކޮށްލައިގެން އެ ކުއްޖާ އޭތި ދަސްކުރާ ނަމަ، ކޮންމެ ކުއްޖަކު ވެސް ދަސްކުރޭ އެކަމް. އެ ޢަމަލު ކުރާކަން އެ ކުއްޖާ ހަނދާނެއް ނުހުރޭ. ދެ ކުއްޖަކު ބައްދަލުވީމަ ބަލަމާ ހިނގާ ހަމަ މި ކުޑަކުޑަ މިސާލެއް. އެ ކުދިން ގޮވާލަނީ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ތޯ ނުވަތަ އެ ކުއްޖާ ގޮވާލަނީ ހައި ތޯ؟ ހައި ބްރޯ. މީގެ ބައެއް ސްކޫލްތަކުން ދެން ހަމަ ފަޚުރުވެރިކަމާއެކީ ދެން ހަމަ ބުނަމުން އެދެނީ ދެން އަހަރެމެންގެ ސްކޫލެއް އެންމެ އަނެއް ރަނގަޅަށް ކިޔަވައިދޭނެ، އެންމެ ރަނގަޅު ތައުލީމެއް ދޭނީ ވެސް. އެހެންވީމަ ޝޭޚް މިހާ ހިސާބުގަ ވިސްނާލަން އެބަޖެހޭ ކޮބާތޯ އަސްލު ރަނގަޅު ތައުލީމަކީ؟ ރަނގަޅު ހެޔޮ ތައުލީމަކީ ކޮބާތޯ ވެސް ވިސްނާލަން އެބަޖެހޭ. ނުވަތަ ވާހަކަ އެނގެން އެބަޖެހޭ. އަލީ، އަޅުގަނޑުމެންގެ ސްކޫލްތަކުގަ ހުރި މައްސަލަތައް އިނގޭތޯ ޝިފާ، އަޅުގަނޑު އެ ވާހަކަ ދައްކަން ޖެހޭ އެބަ މިއަދު. މިއަށްވުރެ މާ ފުޅާކޮށް ދައްކަން ޖެހޭ އެބަ. ކިތައް ސްކޫލްގަތޯ، އެ ސްކޫލްގެ ތެރެއަށް ސިނގިރޭޓު އިނގޭތޯ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ ކުދިން، ސްކޫލް ތެރޭގަ ވޭޕް ކުރާ ކުދިން، ފޯނު ވައްދައިގެން ވިޔާނުދާ މަންޒަރުތައް ބަލާ، މި ގިނަ ސްކޫލްތަކުގަ ހުރި މައްސަލަތައް މި. އަޅުގަނޑު ހަމަލޮލުން ދެކުނީ ހަމަ ސްކޫލް ކުއްޖަކު ސްކޫލް ޔުނީފޯމުގަ ދަމުން ވޭޕް ކުރަމުން ދިޔަތަން. އަޅުގަނޑު ހަމަ ހަމަލޮލުން ދެކުނީ. ފެނިގެން އެ މައްސަލަ ހަމަ އަޅުގަނޑަށް ފެނުން އަދި އެހެން ޕޭރެންޓެއް ހަމަ އެ ސްކޫލްގެ ޕޭރެންޓެއް. އެ ޕޭރެންޓް ސީދާ ހަމަ މި ސްކޫލަށް އެވަގުތު ވަދެފަ އެ މައްސަލަ ޖައްސަން ވެސް ޖެއްސި. މާނައަކީ މިހާ ހިސާބަށް މިހާ ދަށު ދަރަޖައަކަށް މިހާރު ސްކޫލް ކުދިންގެ އަޚުލާގީ ފެންވަރު ވެއްޓިފައި އޮތީ. މިހާރު ޝިފާ ދަރިވަރުން މިސާލަކަށް ކުރާ އެއްވެސް ކަމެއް، އަދި ކޮންމެ ކަމެއް ކުރި ކަމެއް ވެސް އެ ކަންކަން ނުވެ ބެލޭ. އެއީ އަސްލު ދެރަ ކަންކަން ނުބެލޭ އިނގޭތޯ. ބަލާނެ ބަޔަކީ ފުރުސަތެއް ބަޔަކީ އެ ނިޒާމުގެ ތެރޭގަ ވެސް ނޯންނަނީ. މުޖްތަމަޢުގަ ވެސް އެކަހަލަ ވިސްނުންތަކެއް ހުންނަނީ. އަޅުގަނޑުގެ ދަރިފުޅާ ބެހިއްޖާނެ. އަނެއްކާ މިހާރު މިސާލަކަށް ދެންމެ އަޅުގަނޑު މި ގެނައީ ނޫންތޯ މައްސަލައެއް. މި މައްސަލައިގަ އެ ކުއްޖާގެ ވާހަކަ މިހެން ދެއްކީމަ އެ ކުއްޖާގެ ޕޭރެންޓުން އެ ކުރި އަމަލަށްވުރެ އެބަ ރުޅިއާދޭ އެ މައްސަލަ ޖެއްސި މީހާ. ނޫނީ އެ މައްސަލައިގަ މި މައްސަލައަކަށް ހެދީތީވެ އެ ކުއްޖާޔާ ހިމާޔަތް ކުރަން އެބައުޅޭ. މިހާރު އަޅުގަނޑުމެން ކުޑައިރުގަ އޮންނަ ތަފާތަކީ މި އަޅުގަނޑުމެން މި ކުޑައިރު މި ސްކޫލްގަ މައްސަލަ ޖެހިގެން ޕޭރެންޓް މީޓިންއަށް ބުނެފިއްޔާ މިހިސާބުން ދެން ހަމަ އަޅުގަނޑުމެން ހަމަ މުޅިން ބިރުން ހަލާކުވާނެ ވާހަކައަކީ. އެ ދެން ޕޭރެންޓު ގެނެސްފިއްޔާ އެނގޭނެ. ޕޭރެންޓަކު އެތާކު މި ޓީޗަރެއް ނޫނީ ޕްރިންސިޕަލްގެ ކުރިމަތީގަ މި ކުއްޖާ ދިފާއުކޮށްފަކާ ވާހަކަ ނުދައްކާނެކަން އޭރަކު އަޅުގަނޑުމެން ދުވަހަކު ވެސް ތަޖުރިބާ ކުރި އެއްޗެއް ނޫން. އަޅުގަނޑުމެން އޭރު ކިޔެވިއިރުގަ އަޅުގަނޑުމެން ޕްރިންސިޕަލުންދެކެ ޓީޗަރުންދެކެ ބިރުގަނޭ، ޖެހިލުންވެޔޭ އިނގޭތޯ. އޭގެ މާނައެއް ނޫން ދޯ. ނެތޭ. އެއްގޮތަކަށް އޭގެ މާނައެއް ނޫން އަނިޔާ ކުރުމެކޭ ނޫނީ މިހާރުގެ މި ޒަމާނަށް ބުނާނަމަ ބުލީ ކުރުމޭ އަނެއް އެހެނެއް ނޫން. މި ކިޔަވަދޭ މީހާޔާ މައިންބަފައިންނާ ކޮންމެސް ކަހަލަ ބިރެއް އިނދެގެން ދެއްތޯ މި އަޅުގަނޑުމެން ވަކި ހުދޫދެއްގެ ތެރޭ ހިފެހެއްޓެނީ. ދެން ތި ވިދާޅުވި ކަހަލަ ކުށެއް ދަރިފުޅު މިސާލަކަށް ކުރި. ކުރީމަ އެ ދަރިފުޅު ކައިރީގަ ބަހައްޓައިގެން އޭނަ ހިމާޔަތް ކުރި ނުވަތަ އޭނަ އެއްކޮޅަށް ޕޭރެންޓުން ވާހަކަ ދެއްކީމަ ކޮންކަހަލަ ފިލާވަޅެއް އެ ދެވެނީ؟ ކޮންކަހަލަ ތަރުބިޔަތެއް އަސްލު އެ ދެވުނީ؟ މިހާރު ފެންނަ ކަމެއް. އާންމު ކަމެއް ނޫންތޯ އެއީ؟ ވަރަށް ބޮޑު ކަމެއް ހަމަ. އަބަދުވެސް އަހަރެންގެ ދަރިފުޅު ނުކުރާނެ ކުށެއް. އަބަދުވެސް. އެހެން މީހުންގެ ދަރިން ކުށްކުރާނީ. އަދި ހަމަ އަނެއްކާސް ރަނގަޅު ތާލީމެއް ދެވޭނީ އެ ތާލީމް ދޭ މުދައްރިސް ރަނގަޅު އަޚުލާގެއްގަ ހުރެގެން. އޭނައަކީ ރަނގަޅު މީހަކަށް ވެގެން. އެހެންވީމަ ނޫންތޯ، އޭ ލެވެލް ނުވަތަ އޯ ލެވެލް ހަދާ ދަރިވަރަކަށް ގެޔަށް ޓިއުޝަން ދޭން ވެއްޖެ އެންމެ ރަނގަޅު ޓީޗަރު މި ހޯދަނީ. އިނގޭތޯ؟ އެހެންވެއްޖެނަމަ މިއަދު އަޅުގަނޑުމެންގެ ދަރިންނަށް ރިވެތި އަޚުލާގު އުނގަންނައި ދިނުމަށް ނުވަތަ އިސްލާމީ އަދަބު އަޚުލާގު އުނގަންނައި ދިނުމަށް އަޅުގަނޑުމެން މި ހަވާލުކުރާ ގްރޭޑް 1 ކީއްކުރަންތޯ؟ ޕްރީ ސްކޫލުން ފަށައިގެން ގޮސް 1ން 10ން ގޮސް 12 ހަމަ ނުވަތަ މި ޑިގްރީއަށް އަދި އެވަރު މައްޗަށް ކިޔަވާ ކޮލެޖަށް ދިޔަސް އެ ކިޔަވާ މުދައްރިސުންގެ، ކިޔަވާދޭ މުދައްރިސުންނާ އުސްތާޒުންގެ އަޚުލާގީ ފެންވަރު ހުންނަން ޖެހޭ ނޫންތޯ؟ ސްކޫލްތަކުގަ ބަލަމާ ހިނގާ މި ޓީޗަރުންގެ ދުވަހެއް އައިސްޔާ ނުވަތަ ކުޑަކުދިންގެ ދުވަހެއް އައިސް ނަމަ، އެ ޓީޗަރުން ހީވަނީ ފެޝަން ޝޯއަކަށް ދާހެން. މި އަޅުގަނޑު ބައެއް މީހަކަށް ދެން ބަދުބަހެއް ބުނަނީ ވަރަށް ބޮޑަށް މާފު ކުރާތި. އެކަމް މީ ހަމަ އަޅުގަނޑު މުޖްތަމަޢުގަ އެ ކުދިންނަށް އަޅުގަނޑު މި ދޭ ފިލާވަޅަކީ. ޓީޗަރުންގެ ވެސް ނުހުރޭ މާބޮޑު ކަންފުޅެއް. އެހެން މި ހުރިހާ ގޮތަކުން އަޅުގަނޑުމެންގެ ދަރިންގެ ތަރުބިޔަތުގެ މާހައުލުގެ އެންމެންނާސް ގުޅިފަ ދެއްތޯ މިއޮތީ ޕޭރެންޓުންނާ، ކިޔަވަދޭ މުދައްރިސުންނާ، މުދައްރިބުންނާ، އެހެން ވެރިންނާ އަދި މުޅި ނިޒާމަށް. އެހެން ޝޭޚް. މިއަދު އަނެއްކާ ޝޭޚް މި އަނެއް ކުށް އެއީ ކުށެއްކަމަށް ގަބޫލެއް ނުކުރެވޭ އިނގޭތޯ. ދަރިވަރުންނަކަށް ވެސް. ކިތަންމެ ބޮޑު ކުށެއް މިސާލަކަށް ދެންމެ ތި ވިދާޅުވި ވޭޕުގެ ވާހަކަ. ޝިފާ ތި ވިދާޅުވި މިސާލަކަށް ހަމަ ފެނުނު ވާހަކަ. ފެނުނު، ފެނުނު. އެކަމް އެ ކަމަކަށް ނުވޭ މިއަދަކު އެއްވެސް ކަމެއް ނޫނޭ އެއީކީ. އެކަންކަމަށް މާބޮޑު ފިޔަވަޅެއް އެޅިޔަސް މި ބުނާހެން އެކަ ޕޭރެންޓުން ދިފާޢުގަ ނުކުންނަ ކަމުގަ ވަންޏާ މޭގެ ހައްލެއް ނުލިބޭނެ ނޫންތޯ؟ އަދި ކަންކަން ހުރީކީ އަސްލުގަ ދެން މި ވޭޕް ކުރާ ހިސާބަކު ނޫނޭ އިނގޭތޯ. ކަންކަން ހުރީ މާ މަތީގަ. އެއަށްވުރެސް މަތީގަ. ދެން ގިނަ ކަންކަމަކީ ހަމަ ބަހަކީ މިހާރު ހަމަ ގިނަ ސްކޫލްތަކުން ހަމަ ސީދާ ފޮރުވާ ކަންތައް، ހަމަ ސިއްރު ކުރާ ކަންތައް. އާދެ، މި ހަމަ އަޚުލާގީ ގޮތުން އަޅުގަނޑުމެން އެޑްރެސް ކުރަން ޖެހޭ. އިނގޭތޯ އަޅުގަނޑުމެން އެ މައުޟޫޢުތަކުގަ ވާހަކަ ދައްކާ ކަންބޮޑުވުން ފާޅުކޮށް، އެ ރަނގަޅުކުރަން މުޅި މުޖްތަމަޢު އެއްކޮށް ނުކުންނަން ޖެހޭ އެތައް މައްސަލަތަކެއް އަޅުގަނޑުމެން ތަޢުލީމުގެ ނިޒާމުގެ ތެރޭގައި އެބަހުރި. ޝޭޚް، ދެން މިސާލަކަށް އަޅުގަނޑުމެން މި ދެން އަޅުގަނޑު ހިތަށް އަރާ ސުވާލެއް، މި ވަރަށް ގިނައިން އަޅުގަނޑުމެންގެ މި ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކަށް ހަމަ އަންނަ މެސެޖް އިނގޭތޯ މި އަޅުގަނޑުގެ ދަރިފުޅު އެއްގޮތަކަށް ވެސް ބަހެއް ނާހައޭ މިހާރަކު. ކުރީގަ ވަރަށް ރަނގަޅަށް މި ކިޔަވަމުން ވެސް އައޭ، މި ހަމަ ވަރަށް ރަނގަޅަށް ވެސް އުޅުނޭ. އެކަމަކު އަޅުގަނޑު ހަމަ ބޭނުންވާ ހުރިހާ ކަމެއް ކޮށްދެމުންނޭ މި އަންނަނީ. ކޮބާހޭ އަޅުގަނޑަށް ކީއްހޭ ނުކުރެވިގެން މި އުޅެނީ؟ ދެން ގިނަ ފަހަރު ސުވާލު ކޮށްލީމަ މި އިނގެނީ އެ ކުއްޖާއަށް ދީނީ ގޮތުން އަންނަން ޖެހޭ އެއްވެސް އަޚުލާގެއް، ތަރުބިއްޔަތެއް، ޢަޤީދާއެއް، ދީނެއް، އެއްވެސް އެއްޗެއް އެ ކުއްޖާއަކަށް ކިޔަވަދިނުމުގަ ޕޭރެންޓް އަސްލު މާބޮޑު މަސައްކަތެއް ކޮށްފައެއް ނޯވޭ. ޝިފާ، ތި ވާހަކައިގެ ތެރެއިން ފެނޭ އެބަ ބެލެނިވެރިޔާ ބޭނުންވަނީ މާއްދީ ކަންތައްތަކެއް. ތިމަންނަ ނުކޮށްދެނީ ކޯޗެއް، ނުގެންދެނީ ކޯޗެއް، ނުދެނީ ކޮން ޚިދުމަތެއް، ނުކުރެވުނު ކަމަކީ ދީނީ ތަރުބިޔަތެއް ނުދެވުން. ދަރިފުޅު ބަލާ އުޅެނީ ކޮން މަންޒަރުތަކެއްތޯ؟ ކޮންމެ ކުއްޖަކަށް އެބައޮވޭ ބޮޑު އަނެއް އައިޕެޑަކަށް ނުވަތަ ޓެބަކަށް އިނގޭތޯ، ފޯނަކަށް، އެއަށް ހަމަ އިންޓަރނެޓުގެ އެކްސެސް ގިނަ މީހުން މި އޮންނަނީ ހިފެހެއްޓުމެއް ނެތި ދީފަ. ނެޓްފްލިކްސްއާ ދެން ގޮސް ޕީއެސްއާ މި ހުރިހާ އެއްޗެއްގެ ތެރެއިން އެ ކުދިން ވަދެ މި އެހެން ކުދިންނާއެކު މި ގޭމު ކުޅެ ވާހަކަ ދައްކާ މި ކީކޭތޯ ދަންނަވަނީ އެކި ކަހަލަ ޗެޓް ރޫމްތަކަށް ވަދެ ވަރަށް ގޭމު ތެރެއިން އަނެއްކާ މި ހުރިހާ ކަމެއް މިހާރު އެވޭލަބަލްކޮށް މި އޮންނަނީ ޝޭހް އަޙްމަދު. މި ގޭމެއްގެ ތެރޭގަ އެބަ ހަމަ ހެޑްފޯން އަޅައިގެން އެއްބަޔަކު އަނެއްބަޔަކާ މުއާމަލާތްކޮށް ވާހަކަ ދައްކާ، ޗެޓް ރޫމް ހަދާ ތިބުނާހެން ވިޔާނުދާ ވާހަކަ ދެކެވި އެކި ކަހަލަ މުއާމަލާތްތައް އަޅުގަނޑުމެން ކުޑައިރު މިސާލަކަށް މި ކުޅުނު ގޭމެއްތަކެއް ނޫނޭ މިހާރު. އެއްގޮތަކަށް ވެސް އެއް ނޫން. އެއާ ހަމަ ސީދާ ދިމާ އިދިކޮޅު ވެފަ އަދި އެހާމެ ނުރައްކާ މިހާރު. އަދި އަޅުގަނޑަށް ފެނުނު އިނގޭތޯ، އަޅުގަނޑަށް ހަނދާން ވަނީ އެމަ ޝިފާއު ކަންނޭނގެ ކޮންމެސް ބޭފުޅަކު ޝެއާކުރި އަނެއް ފޯނުތަކުގަ ތުއްތު ކުދިންނަށް އަމާޒުކޮށްގެން އެއްޖިންސުން ގުޅުން ހިންގުމަށް ހިތްވަރުދޭ ބައެއް އެޕްތައް އެބަހުއްޓި. އިނގޭތޯ، ތުއްތު ކުދިން އަމާޒުކޮށްގެން. މި ވާގޮތަކީ ގިނަ ފަހަރަށް އެޕްތަކުގަ އަންނާނެ މީ ތުއްތު ކުދިންނާ ގުޅޭ އުމުރެއްގެ އެއްޗެއްތޯ ޗޫސް ވެސް ކުރަންޖެހޭ. އެއީ އޭގަ ދީނީ ގޮތުން ހަރުކަށި ފިކުރެއް ހުރެދާނެ. އެކަމަކު ޖިންސީ ގޮތުން އެ ކުދިންނަށް މައްސަލައެއް ނެތޭ. އިނގޭތޯ ހަމަ ވިޔާނުދާ. އަނެއްކާ އަޅުގަނޑު މި ދަންނަވަނީ ބަލަމާ ހިނގާ ފޭރާން އެޅުން. ގޭމެއްގަ ވިޔަސް އިސްލާމް ދީނާ ޚިލާފް ފޭރާން އަޅައިގެން އުޅޭ ބަޔަކު އެ ކުދިންނަށް ފެންނަންޏާ ނުވަތަ އަދި އެ ކުދިން ބަލާ މަންޒަރެއް ކާޓޫނެއްގަ ވިޔަސް ހަމަ އެކަންކަން ގިނައިން ފެންނަންޏާ އެއީތާ އެ ކުދިން އެއަށް ތަރުބިޔަތު ވާނެ ގޮތަކީ. އެހެންވީމަ ހަމަ ދެންމެ ޝިފާ ތި ފާހަގަކުރި ފަދައިން ބެލެނިވެރިޔަކު ހަމަ ނުވަތަ ބެލެނިވެރިން ތެރެއިން ބުނާނެ ތިމަންނަގެ ދަރިފުޅު މިހާރު ބަހެއް ނާހައޭ. އިނގޭތޯ އުމުރު ބަލާލާއިރުގަ މި ހުންނަނީ އެއްކަލަ 15 16 ފުރާވަރަށް އަރާފަ. އޭނަ ބަސް އައްސަންވީ ދުވަހަކީ ކޮބާތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަން ތިޔަބައިމީހުންގެ ދަރިން 7 އަހަރު ވީމަ ނަމާދު ކުރަން އަމުރު ކުރާށޭ. 10 އަހަރު ވީމަ ނުކުރާ ނަމަ ޖަހައިގެން ވެސް ނަމާދު ކުރުވާށޭ. އެހެންވެ 7 އަހަރު ވުމުން ކުރިން ވެސް ނަމާދު ކުރަން އެބަ ފަރިތަ ކޮށްދޭން ޖެހޭ. 7 އަހަރު ވާ ނުކުރާ ނަމަ ދެން އޭނައަށް އެއީ އޭނަ ކުރަން ޖެހޭ ކަމެއް ކަމަށް ވިސްނާދީ ނުކޮށްފިނަމަ އަދަބު ދޭ ހިސާބެއް ދާނެ. ޝޭހު ތި އަނެއްކާ މި ތިގޮތަށް މިހާރު މިސާލަކަށް ވާހަކަ ދެއްކީމަ އަނެއްބައި ޕޭރެންޓުން އެބަ ބުނޭ އަދި މާ ކުޑޭ ތިމަންނަގެ ދަރި. އަދި މާ ކުޑޭ ތިކަހަލަ ވާހަކަ ދައްކާ. އޭނަ މިސާލަކަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ސީރަތުން މިވެނި މިވެނި ކަހަލަ ވާހަކަ ކިޔާދޭން ބުނޭ. ދެން އޭނައަކާ ދެން ތި ކަމަކު ނުދާނެ. އޭނައަކަށް ނުވެސް ގުޅޭނު. ނުގުޅޭ. ދެން ނަރަކައިގެ ވާހަކަ އެހާ ބޮޑަށް ނުދައްކާށޭ، ކުއްޖާ ބިރުވެސް ގަނެޔޭ އެބަ. ދެން މިހާރު އޯކޭ، ބިރު ގަންނާތީވެ އޮންނާނެ، އެ ކުއްޖާ ލިމިޓް ކުރެވޭނެ ގޮތްވެސް އޮންނާނެ ނޫންތަ؟ މިސާލަކަށް އެ ކުއްޖާއަށް އެކަންކަމެއް ނާންނާނެކަން އެ ކުއްޖާ ރަނގަޅަށް އުޅޭހާ ހިނދަކު އެ ކުއްޖާއަށް އޮތީ ސުވަރުގެކަން. ހަމަ އެބައިވެސް އޮންނާނެ ނޫންތޯ ދީނީ ހަމަ އިލްމުގެ ތެރޭ. ކޮންމެ ކުއްޖަކަސް އެ ކުއްޖެއްގެ އުމުރާ ގުޅޭ ގޮތުންނޭ ޖަވާބުތައް އަންނަންޏާ. މިސާލަކަށް ބަލަމާ ހިނގާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ކޮބާތޯ، ކާކުތޯ، ކޮން ފަރާތެއްތޯ؟ އިނގޭތޯ އަޅުގަނޑުމެންގެ ވެރި އިލާހު ރައްބު ސުބްޙާނަހޫ ވަތަޢާލާ ކޮބާތޯ؟ ތުއްތު ކުއްޖަކު ސުވާލު ކޮށްފާނެ. އަނެއްކާ ކުރޭށޭ. ދެން އެ ކުދިންނަށް ޖަވާބު ދޭނީ އެ ކުދިންގެ އުމުރާ ގުޅޭ ގޮތުން. އޭގެ މިސާލަކީ، އިނގޭތޯ ތުއްތު ކުއްޖެއް، 5 އަހަރު 6 އަހަރު ކުއްޖެއް މަންމަ ކައިރި ބުނެދާނެ އިތުރު ސިބްލިންގެއް، އިނގޭތޯ އެ ކޮއްކޮއެއް ހޯދަން. އަޅުގަނޑުމެން އެ ކުއްޖާއަށް ބަޔޮލޮޖިކަލް ފިލާވަޅެއް ނުދޭނެ، އިނގޭތޯ ދެމަފިރިން އެއްދާން ކުރާ ގޮތުން. އެ ކުއްޖާގެ އުމުރާ ގުޅޭ ގޮތުން އެ ދަރިފުޅު ހޯދާ ގޮތް ބުނެދޭނެ. މަންމަ ހޮސްޕިޓަލަށް ގޮސް ގެންނަނީ. އެކަހަލަ ގޮތަކަށް އެ ވާހަކަ ދާނެ. ކޮންމެ އުމުރަކަށް އެބަ ހުރި ޖަވާބުތައް ވެސް. ދީނީ ގޮތުން އެކަން އޮތީ ހަމަ އެހެން. ޝޭޚް، ދެން މި މައުޟޫގަ ދެން ހަމަ ކިތައް ވަރަކަށް ވެސް ވާހަކަ ދެއްކިދާނެ އިނގޭތޯ. އެހެންނަމަވެސް ވާހަކައަކީ އަޅުމެންގެ ޕްރޮގްރާމަކީ ހަމަ ނިމުމެއް އަންނާނެ. ނިމުމެއް އަންނާނެ. ދެން މީގަ މި ނިންމާލުމުގެ ކުރިން ވާހަކަ ދައްކާލުން ރަނގަޅު ޝޭޚް މި ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރާނެ ގޮތާ ގުޅޭ ގޮތުން ވެސް އިނގޭތޯ. އާދެ، ހަމަ އަޅުގަނޑު ހަމަ ތި ފުރުސަތު ވެސް ބޭނުން އިނގޭތޯ. އަޅުގަނޑު ކުރިން ފާހަގަކުރި ފަދައިން ބެލެނިވެރިންގެ ކޮންސާނަކަށް ވޭ އެބަ އެ ކުއްޖާ ފުރާވަރަށް އަރަން ކައިރިވީމަ ދެން ނަމާދު ނުކޮށްގެން. އިނގޭތޯ؟ ނުވަތަ އެ ކުޑައިރު ނަމާދު ކުރާ ފަހުން ބަސް ނާހާތީ ނަމާދު ނުކޮށް. އެކަމަކު އޭގަ އެ މައްސަލަ އުފެދޭ ހިސާބަކީ އަޅުގަނޑުމެންގެ އެއްކަލަ ތަރުބަވީ ވިސްނުމަށް އަންނަ ބަދަލެއް. އެހެން އަޅުގަނޑުމެންގެ އިސްކަންދޭ ތަރުތީބެއް އެބަ ހުންނަންޖެހޭ ތަޢުލީމް ދިނުމުގަ. އެއީ އެންމެ ފުރަތަމަ ކަމަކީ އެ ކުއްޖާޔަށް އެންމެ މޮޅު ތަކެތި ހޯދާ ދިނުމެއް ނޫން. އަނެއްކާ އަޅުގަނޑުމެން ތަޢުލީމް ދެނީކީ ބަޔަކާ ވާދަ ޖަހާކަށް ނޫން. މިއަދު މުޅި މުޖްތަމަޢު މިއޮތީ ވާދަވެރިވެފަ. ދެން އަދި ތި ފާހަގަކުރި ފަދައިން އޭ ލެވެލްއުން އެންމެ ގިނަ ސްޓާ އާނެ މި އޭ ޕްލަސް ހޯދި ކުއްޖަކަށް ވާ އޭގެ ފަހުން އޭގެ ފައިދާއެއް ނުކުރިޔަސް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން އެ ކުއްޖާއަށް އަސްލު ހެޔޮކަންކަމުގަ ދެއްތޯ ވާދަ ފުރަތަމަ އެ ކުއްޖާ އަނެއް މި ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ އިނގޭތޯ އީމާންކަން. އުނގަންނައިދިނުން. އެއަށްފަހުގަ އެކުއްޖާ ޤުރުއާން އުނގަންނައިދިނުން. އެންމެ ތުއްތު އިރުއްސުރެން އެކުއްޖާ ޤުރުއާން އުނގަންނައިދެވޭނަމަ އެކުދިން ދަސްކުރަން އަޅުގަނޑު ތަޖުރިބާކޮށް މި ދަންނަވަނީ. އިނގޭތޯ؟ ހަމަ އެއާއެއްކޮށް އެ ގޭގެ ވެއްޓަކީ އެކުއްޖާޔަށް ދީނީ ފިލާވަޅުތަކެއް ލިބޭ ވެއްޓަކަށް ވާންޖެހޭ. ބެލެނިވެރިން އެކުގަ ދަރުސެއް އަޑުއަހަންޖެހޭ. އިނގޭތޯ؟ މިއަދު ގިނަ ގޭގޭގަ ބެލެނިވެރިން އެންމެން އެކުގަ ކަރޯކޭ ޖެއްސުމެއް އޮންނަނީ. އިނގޭތޯ؟ އެންމެ ތުއްތު ކުއްޖާ މި ޕްރީ ސްކޫލުން މައްޗަށް ނުދަނިސް އެކުއްޖާ އެބަ ނުކުމެ ފާޑު ފާޑުގެ ވައްތަރުތައް ޖައްސާ ނަށާ ހަދާ އެބަ އެކި އެކި އަޑުތަކަށް. އިނގޭތޯ؟ ބެލެނިވެރިން އަތްޖަހާ މަޖާ ކުރޭ. އެކަމަ އަޅުގަނޑުމެން ވިސްނަންވީ މި ކުއްޖާ ހަމަ މިކަމުގެ މަތީގަ ބޮޑުވެއްޖެނަމަ، އޭނަ ނުބައި ނުރަނގަޅު އަޚުލާގެއްގެ މަތީގަ ދާނެ. އަޅުގަނޑުމެން އެދޭ ފަދަ ތަރުބިޔަތެއް ކުއްޖާއަކަށް ނުލިބޭނެ. މީގަ ދެން ހަމަ އިނގޭތޯ ޝޭހު މި ހަމަ ހިތާމަ ކޮށްކޮށް ހަމަ ރޯންޖެހޭ މައްސަލަތައް ހަމަ މިހިރީ ވަރަށް ގިނައިން ހަމަ އިނގޭތޯ. މީގަ ވަރަށް ގިނަ ގޮންޖެހުންތައް ހަމަ އެބަހުރި. ގްރޭޑް 10، 11، 12 ނިމޭއިރުގަ ނަމާދު ކުރަން ރަނގަޅަށް ނޭނގެޔޭ. ނަމާދުގަ ކިޔާ އެއްޗެއްގެ މާނައެއް ނޭނގެޔޭ. އަދި މިހާރު ދުވާލު މިސާލަކަށް މުސްލިމު ކުރަންޖެހޭ ދުޢާތައް، އެ ދުޢާތައް ވެސް ނޭނގޭ، އެ ދުޢާތަކުގެ މާނައެއް ވެސް ނޭނގޭ. އަނެއްކާވެސް މި ދާންޖެހެނީ ހަމަ ޕޭރެންޓިންނާ ހިސާބު ތިކަމުގެ ވެސް. ވާގޮތަކީ އަޅުގަނޑުމެން ޕޭރެންޓުންގެ ހައިސިއްޔަތުން ގިނަ ފަހަރު ހަމަ ބުނެވިދާނެ އަނެއްކާ މެޖޯރިޓީއެއް އެބައޮވޭ ހަމަ ހިނައިގަތުމުގެ ކަންތައްތައް ވެސް ނޭނގޭ، ނުވަތަ ދަސްކުރަން ވެސް ބަލަން ވެސް ބޭނުން ނުވޭ. ދެން އެ ހާލަތަށް އައިމަ ދެން އަހަންވީމަ ލަދުވެސް ގަނެ އެބަ. ދެން ގަންނާނެތާ އެހާ އުމުރުން ދޮށީވެފަ މިކަހަލަ ކަން. އެކަމަކު ހަމަ އަޅުގަނޑުމެންގެ ތަޖުރިބާގަ ހަމަ މިހާރުވެސް ފެންނަން ހުރި ކަންކަން އިނގޭތޯ މި ޕޭރެންޓުން ވެސް ހަމަ މާބޮޑު ސަމާލުކަމެއް ނުދޭ ތި ކަންކަމަށް. އެހެންމަ ދަރިން ދެން ކިހިނެއްތޯ ދާނެ؟ މީގަ ހަމަ އަޅުގަނޑަށް ހަމަ ދެންނެވޭނީ ޕޭރެންޓުންނަށް ހަމަ ދޫކޮށްލެވެނީ ކުދިން. 10، 11، 12 ހިސާބަށް ވާކީ ހަމައެކަނި ދީނީ ކަންތަކުގަ އޭނަ ދޫކޮށްލެވެނީ. އެހެން ހުރިހާ ކަމެއްގަ ހަމަ ވަރަށް ހަމަ ސްޓްރިކްޓް. ދީނީ ކަންކަމުގަ ދެން އޭނަ އަދި ރަނގަޅުވާނެ ފަހުން. ދީނީ ކަންތަކުގަ އެކަނި އޭނަ ދޫކޮށްލެވެނީ. ޚާއްޞަކޮށް ނަމާދު. ފަހުން ރަނގަޅު ކުރަން. ފަހުން އަދި އެބަ ރަނގަޅުވާނެ. ދުނިޔެ ހުރިހާ ކަމެއްގަ އޭނަ ހަމަ ވާގި ފަތިހުވެސް ހަމަ ހޭލާގެން ހަމަ ކުޅެން ދާން ވެއްޖެނަމަ ފަތިހު ހަމަ ދާންވީ. އެކަމް ފަތިސް ނަމާދަށް ގޮވަން ވެއްޖެނަމަ ބައެއް ބެލެނިވެރިން، އަޅުގަނޑު ނުދަންނަވާނަން ހުރިހާ އެންމެން. ބައެއް ބެލެނިވެރިން އެ ވަރަށް ބޮޑު ކަމެއް. އެ ކުއްޖާގެ ނިދިކޮޅު ނުލިބޭ. އެކަމް އިމްތިހާނަށް އޮވެގެން ދަސްކުރަން ވެއްޖެނަމަ ހަމަ އެއީ ހަމަ އެކަލަ ރަމަޟާން މަހަށް އިމްތިހާނާ ދިމާވެސް އެ ވާހަކަތައް އާދެ ނޫންތޯ. ރޯދައަށް ހުރެގެން އިމްތިހާނު ހަދަންޏާ އޭނަ އިމްތިހާނު ނުހެއްދާންތީ ބިރުން. ނުވަތަ އޭނަ ކިޔަވަން ޖަވާބު ދޭން ޖެހޭ ވަރަށް ސުވާލު ކަރުދާހަށް ޖަވާބު ނުދޭން ދާންތީ ކަންބޮޑުވެ ބެލެނިވެރިން. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ އިސްކަން ދިނުމުގެ ތަރުބިޔަތެއް އެބައުޅޭ. އަނެއްކާ އަޅުގަނޑުމެން ރަނގަޅު ތަޢުލީމެއް މާނަކުރާ ގޮތް އެބަ ރަނގަޅު ބަދަލުކުރަން ޖެހޭ އެބަ. އިނގޭތޯ؟ ރަނގަޅު ތަޢުލީމަކީ ކޮބާތޯ؟ ރަނގަޅު ތަޢުލީމެއް މި ފެށެނީ އަގީދާގެ ރަނގަޅު ބިންގަލެއް އަޅާދީގެން. އެ ބިންގާ ނެތި މިއަދު އަޅުގަނޑުމެންގެ ކުދިން ގްރޭޑް 10 ނުވަތަ 12 ނިންމާއިރު އެ ކުދިންނަށް ދީނާމެދު ޝައްކު އުފެދޭ ކުދިންތަކަށް ވެގެން ދޭ އެބަ. ތިބާ ހަމަ އަޅުގަނޑު ހިތަށް އަރާ ސުވާލެއް. މިހާރު މި ދީނީ ތަރުބިޔަތު ނުދީ ދޫކޮށްލާފަ އެކުދިން ދުނިޔެވީ ޢިލްމެއް ކިޔަވަން މިސާލަކަށް ގައުމުން ބޭރަށް އެބަ ހަމަ ބައެއް ޕޭރެންޓުން އެބަ ފޮނުވާ، ކިހިނެއްތޯ އޭގެ ނަތީޖާ ނުކުމެފަ އޮތީ އަސްލުގައި؟ އާދެ، މީގެ އެއްކަމަކީ، އަނެއް ދަރިން ތަޢުލީމު ހާސިލް ކުރުމަށް ވެސް އިނގޭތޯ، އެ ކުދިން އެ ފޮނުވަނީ ކޮންފަދަ ޔުނިވަރސިޓީއަކަށް، ކޮންކަހަލަ މުޖްތަމަޢެއްގަތޯ ބަލަން ޖެހޭ އެބަ. ބައެއްކަހަލަ ކްރިސްޓިއަން ކޮލެޖްތަކަށް ނުވަތަ ބުޑިސްޓް ކޮލެޖްތަކަށް އަޅުގަނޑުމެން ދަރިން ފޮނުވާ އެ ކުދިން ނުކުމެގެން ދާނެ އެފަދަ ބަޔަކަށް ވެގެން. އެ ގިނަ ފަހަރަށް އެތަންތާގަ އެ ދީންތަކުގެ ސަގާފަތާ އާދަކާދަޔާ އެއާ އެމީހުންގެ އީދުތަކާ ފާހަގަކުރާނެ މިކަންކަން. އަނެއްކާ މަތީ ތަޢުލީމު ހާސިލް ކުރަން ދާ ހިސާބުން އޮވޭ ކްރިޓިކަލް ތިންކިން ކިޔާ ސަބްޖެކްޓްތައް ވެސް މި ވަކިން ހަމަ ލާފަ ހަމަ ސީދާ މިކަންކަމަށް ހަމަ އެޓޭކް ކުރަން ހަމަ އެހެމަ. ދެން އަނެއްކާ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު މި އަންނަނީ ދުވަހެއް ދުވަހަކަށް ސެކިއުލަރ ވަމުން. އެހެން މި ދަންނަވަނީ ބަލަމާ ހިނގާ ވިޔަފާރި. ދެން އެއާ ވިޔަފާރިއޭ، އެއާ ދީން ވައްދާނެ. އިނގޭތޯ؟ މިސާލަކަށް، އިމާރާތް ކުރުމުގެ ދާއިރާ. މި އިމާރާތް ކުރުމުގެ ގޯތިގެދޮރު މިއާ ކިހިނެއް ދީން ވައްދަނީ؟ އެކަމް އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީ ހިނދު، އަޅުގަނޑުމެންގެ ގޯތިގެދޮރު ވެސް ބިނާ ކުރަން ޖެހެނީ ދީން ހުއްދަ ކުރާ ގޮތުގަ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ވިޔަފާރި ކުރަން ޖެހެނީ އިސްލާމް ދީން ހުއްދަ ކުރާ ގޮތުގަ. އަދި އެނޫން މުއާމަލާތެއް ކުރޭ. ރެސްޓޯރެންޓެއް ހިންގިޔަސް އެހެން ކޮންމެ ވިޔަފާރި ކުރިޔަސް ހަމަ އިސްލާމް ދީނުގަ އޮބަތޯ ވަކި އިމެކާ ވަކި ގޮތްތަކެއް އުސޫލުތަކެއް ކަނޑައެޅިފަ އެއްނު. އާދެ، އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ ވިސްނުން އެބަޖެހޭ ބަދަލު ކުރަން. ބެލެނިވެރިން އެބަޖެހޭ އިސްލާހުވާން. ޝޭޚް، އަޅުގަނޑުގެ މިއަދުގެ ވަގުތު ހަމަ ހަމަ ވެއްޖެ ގާތްގަނޑަކަށް. ދެން ހަމަ ޝޭޚް އިތުރު ވާހަކައެއް ތަޢުލީމީ އަހަރު ފެށޭއިރުގަ ކުޑަ ނަސޭހަތެއް ނަމަވެސް. އާދެ، އަޅުގަނޑު ހަމަ ބެލެނިވެރިންނަށް ދަންނަވާލަން އޮތީ އަޅުގަނޑުމެންގެ ދަރިންނަށް ތަޢުލީމް ދިނުމުގަ އިސްކުރަންވީ އަޅުގަނޑުމެންގެ ދީނެއް. އިނގޭތޯ؟ ދީނުގެ ތެރެއިން ވެސް އިސްކުރަންވީ ނަމާދު. ކުދިން ދަރިން ކައިރީގަ ބެލެނިވެރިން ދަރިފުޅާ ނަމާދަށް ދާށޭ ބުނުމަކުން ނުފުދޭނެ. އެކުދިންނަށް އެންމެ ރަނގަޅު ތަރުބިޔަތެއް ދެވޭނީ މައިންބަފައިން ޢަމަލީ ގޮތުން އެކަން ދައްކަން. އެ މައިންބަފައިންނަކީ ފަސް ވަގުތު ވައްޓާނުލާ ނަމާދު ކުރާ ބައެއްކަން ދަރިންނަށް އުމުރުގަ އެއްކޮށް ފެންނަ ނަމަ، އެކުދިން ވެސް އެފަދަ ބަޔަކަށް ވެގެން ދާނެ. އަޅުގަނޑުމެންގެ ދަރިން ތަރުބިޔަތު ކުރަން ފޮނުވާ މުދައްރިސުންނަކީ، ޓީޗަރުންނަކީ، އުސްތާޛުންނަކީ، ނަމާދު ކުރާ، ދީނަށް އިޙްތިރާމް ކުރާ، ދީނުގެ މިންގަނޑު ތެރޭ އުޅޭ ބަޔަކަށް ވާނަމަ، އަޅުގަނޑުމެން ދަރިން ވާނެ އެފަދަ ތަރުބިޔަތު ލިބޭ ބަޔަކަށް. މުޅި މުޖްތަމަޢުގެ އެންމެން އިނގޭތޯ މުދައްރިސުންނަށް އެ ޑިމާންޑު ކުރާނަމަ، މުދައްރިސުން ވެސް ތިބޭނީ ރަނގަޅަށް. އެހެން. އާދެ. އާދެ، ޝުކުރަން އިނގޭތޯ، ޖަޒާކުމުﷲ ޚައިރަން، ޝޭޚް ޙަސަން މޫސާ ފިކުރީ، އަދި އަޅުގަނޑުމެންގެ އަޚް މޫސާ ޝިފާއު. މިއަދު ހަމަ ނިންމާލަން މިޖެހެނީ. އާދެ. އިންޝާﷲ މި އަންނަ ހަފްތާގަ އަނެއްކާވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދު. އުއްމީދު. އާދެ. އާދެ، މިއަދުވެސް އަޅުމެންގެ ވަގުތު ހަމަވުމުން ނިންމާލަން މިޖެހެނީ މިއަދު ކުރިއަށް މިދިޔައީ 29 މިނެޓް މި ސިލްސިލާގެ 118 ވަނަ ޕްރޮގްރާމް. އާދެ، އަޅުމެންގެ ދުޢާއަކީ އަޅުމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮގޮތަށް ޢަމަލުކުރާ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އިންޝާﷲ މި އަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރުފަހު 2 ޖަހާއިރު ބައްދަލުކޮށްލުމުގެ އުއްމީދު ވަކިވެދާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނެޓް، 29 މިނެޓް.